ห็ดไข่ค่ะ เห็ดหน้าแหล่ค่ะ ปื๊ด ดอกนี้ดอกบักใหญ่เลยค่ะพี่น้อง อยู่ในโขดหิน ดอกเดียวสิเต็มตาเลยค่ะ สวัสดีค่ะพี่น้อง มื้อนี้มาพ้อกันในวันที่ 9 มิถุนายน 65 นะคะพี่น้อง มื้อนี้เย็นก็สิพาพี่น้องมาเข้าป่าหาเห็ดคือเก่าละค่ะ เฮาสิได้เห็ดหยังแหน่นะคะพี่น้อง เฮาไปลุ้นและติดตามกันเลยเด้อค่ะ ดอกแรกเฮาก็พ้อแล้วนะคะพี่น้อง เป็นเห็ดไข่ค่ะ กีงามๆเลยค่ะพี่น้อง ดอกแรกแหกหมานค่ะ เห็ดไข่ค่ะ เห็ดไข่ค่ะ ยังมีพอให้ได้เก็บอยู่เด้อค่ะพี่น้อง ได้สามดอกแล้วค่ะพี่น้อง ไปกันต่อค่ะ เห็ดไข่ค่ะ เห็ดไข่ค่ะพี่น้อง บ่เฒ่าเด้อค่ะ แต่ว่ามันขี้ร้ายค่ะ บ่ค่อยสวยปานใดดอกนี้ เห็ดไข่ค่ะ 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 แต่ว่ามันดอกบ่ใหญ่เด้พี่น้อง เพราะว่ามันฝนบ่มาเลยค่ะ เห็ดไข่ค่ะ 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 กีน้อยๆ มันกำลังเกิดแบบนี้ค่ะพี่น้อง เห็ดกอแดงค่ะ เห็ดกอค่ะ เห็ดหน้าแหล่ค่ะ เห็ดหน้าค่ะ เห็ดหน้างัวค่ะ เอาไปนึ่งกับตำกับแจ่วแล้วพี่น้อง แซ่บๆค่ะ เห็ดหน้าแหล่ค่ะ เห็ดหน้าค่ะ เห็ดไข่ค่ะ เห็ดไข่ค่ะ ปื๊ด ดอกนี้ดอกบักใหญ่เลยค่ะพี่น้อง อยู่ในโขดหิน ดอกเดียวสิเต็มตาเลยค่ะ เห็ดไข่ค่ะ อุ้ย มันดันโขดหินอ่ะ โอ้ย นี่ค่ะพี่น้อง งามเลยค่ะ เห็ดไข่ค่ะ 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 โอ้ย ขี้ไคเกลือค่ะพี่น้อง นี่จ่อขาเลย เห็ดไข่ค่ะ เห็ดไข่ค่ะ เห็ดหน้าแหล่ค่ะ เห็ดไข่เหลืองค่ะ เห็ดไข่เหลืองค่ะ แต่ดอกมันยังแข็งเลยค่ะพี่น้อง เห็ดไข่ค่ะ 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 ไข่ค่ะ มีแนวมาจ่อกันค่ะ ได้แต่ดอก เห็ดไข่เหลืองค่ะ นี่ก็เป็นผลงานของเฮามื้อนี้นะคะพี่น้อง สำหรับคลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้เย็นแหน่เด้อค่ะ